close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways. And on. Namaskar bondhu bandhubi okol, aji moi aisu mor ghorore भंटी भाईटी हेटर लगत खेलिबो बे आरो आजि होइसे भाई दोज आरो आजि भाई दोजर उपलक्षे मय ते भाईटी भंटी हेटर लगत खेलिबो बे आइसु आरो आपनलक सखलुके आजि भाई दोजर हुबेसा गापन कइसु आरो आजिर मोर भिडियोटु जदि आपनलक ভাল লাগে তেনতে হলে লাইক কৰিব নাপা হৰিব আৰু মোৰ ইউটিউব চেনেলটো সাবস্ক্রাইব কৰিব নাপা হৰিব আৰু এটা মোৰ সৰ্তে আছে ভন্টি এজনী আৰু আমার দর্শক সকল তুমি নিজের নামটি জানা বন্ধু সকল ভন্টিজনীর নাম হয়েছে অনিকা শর্মা আর আজি আজি তোমালকে কি খেলিবা জোরকে কোয়াচন আমার আর অল্প জোরকে কোয়া কিচেন ওকে ঠিক আছে তেওঁলোকে খেলিব আজি কিচেন সেট আর তোমার কোন কোন খেলিব বন্ধুসকলে মোকো খেলাব তেওঁলোকে আৰু কি খেলে আজি মই ভাইদেউজৰ উপলক্ষে আজি আপোনালোকক সুন্দৰভাৱে দেখাম আৰু আপোনালোকে চাই থাকক মোৰ ভিডিঅ'টো আৰু ভাল লাগিলে লাইক কৰিব আৰু মোৰ ইউটিউব চেনেলটো সাবস্ক্রাইব কৰিব নাপাহৰিব আৰু আৰু এজন ভাইটি এটা আহিলে আমাৰ লগত খেলিব বাবে আৰু তোমাৰ নামটো কি তোমাৰ নামটো কি ইয়াৰ নাম বুলি কি পাঞ্চু দেৱনাথ আৰু আৰু কোন কোন আহে খেলিবৰ কাৰণে আমি চাওঁ আৰু আমি এতিয়া খেলিম কি খেলিবা তুমি কি খেলিবা কি মানে নামটো हमारा बाबू भी है ना बाबू का नाम मैं भूल गया तो चलिए इनका खिलौने देखते हैं अपना लुके साफ रहे सको भटी भाटी सब बढ़ी से खेली से खेल खिलौना बिलाग उलाई से और कि खिलौना उलाई से कि कोई आज ब्लग तो आम देखा भार्गव ब्लग जुगे सुंदर भावे इतना सबसे किस खिलौना उलाई से तुम क्या कर रहे हो अभी किस चीज का सब्जी बनेगा किसका सब्जी बनाने वाले हो किस पात का फूल पात का सब्जी दोस्तों खाना पका फूल पात की सब्जी बनाएंगे हम अभी देखेंगे ये फूल पात का सब्जी बनता है और अनिका तुम किस चीज का सब्जी बनाओगे मैं बनाऊंगी ढक्कन का ढक्कन का खाना ये बनाएगा बंधु को सभी ढक्कन को खाना बनाबो अपना लोगों के लिए खाबो लगे हमारे नुमोली को नहीं हो पड़े सुंदर हो गए ते उन लोग के अपना लोगों दिवो खाबो लगे अभी यहाँ तेरे सूट कोड़िया सु या तुम्हारे से बाबू अरु ते उन लोग के खेलिए से अरु अपने लोगों के लिए खाना रेडी हो जब দেখাম।
মশলা। বাবু তুমি দেওয়ালিত কি কি বোম ফুটালা? চুচুড়ি আলু আলু চকর চকর নয় চকরি চকরি তিন চার ভার্গ ব্লক জিন্দাবাদ জলদি গো এক দু তিন চার ভার্গ ব্লক জিন্দাবাদ এক দু তিন চার ভার্গ ব্লক জিন্দাবাদ আনিকা তুমি বলো এক দু তিন চার ভার্গ ব্লক জিন্দাবাদ আনিকা তুমি মোর ভালো কি না তোমার মোর ভিডিও সে ভালো লাগে না না লাগে তুমি মোর চ্যানেলে ভিডিও সানে নিছো কেন কো লাগে সাইব না কেন কো লাগে ভিডিও সাইব না মোর ভাল লাগে বন্ধু কই মোর ভিডিও বিলা কারবা ভাল লাগে কারবা ভাল না লাগে কই শুনছ তুমি কেসা লাগে মেরা ভিডিও দেখনি কি চলো আচ্ছা লাগতে লাইক করতে হো কি নাই করতে হো কেন না জি লাইক শেয়ার করতে হো কি নাই শেয়ার হো কই আপনার কে সামনে মোর সর্টি আছে হরু ঘন্টি এজনি আর ঘন্টি জনের নাম হইছে হর্ষিকা শর্মা আর ইউ এইছে খেলিবো বাবে আর তুমি কি কইবে জি কইবা ইবানি এ না গেল See the horizon, turn us to thousands, and we'll grow in number. Fueled by them to see the horizon, turn us to thousands. Thank you.
रहे हो? सब्जी। किसका सब्जी बना रहे हो? आलू। आलू का सब्जी? तुम हमारे दोस्तों को दिखा दो थोड़ा आलू का सब्जी। ये आलू है, ये देखिए दोस्तों ये आलू है। मैंने लड्डू आलू बनाए थे अपने साहबरे आलू सब्जी। ही অসমীয়া নাজানে হে বাবে মই অসমীয়াত ব্লগিং কৰিব পৰা নাই। তো ই লৈ আলু সবজি চাব পাৰে। আলু সবজি আলু সবজি আৰু বাবু তুমি কি বনালা? হে কি বনালা? দেখিন দেখিন তুমি কি বনালা? মই আলু সিদ্ধা। আলু সিদ্ধা এইটো তুমি কি ভাষাত কথা পাতিছা? এইটো ইংলিছত। তুমি আলু সিদ্ধা বনালা? তুমি আলু সিদ্ধা বনালা? বন্ধুসকল কোনে কোনে গম পায় আলু সিদ্ধা মানে কি মইতো বাৰু গম নাপাও। আপোনালোকে মোক কমেন্ট বক্সত জনাব। আৰু লাইক কৰিব আৰু মোৰ ইউটিউব চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। জয় অসম।